ายแต่สบายดีอีกรอบพี่น้อง สบายดีป้าลุง พากันสบายดีเลยนี่นะ บ่ โอ้ย เบิ่งแน่นะ ซื้อ แม่เขาซื้อมา นี่ก็ซื้อ นี่จักแล้ว พี่น้องเอ้ย อันน้องไผ่กับน้องทรายมานอนกับพันแนวตาพอดีเลยพี่น้องเอ้ย มาอยู่ได้เป็นทิศกว่า หมาเขายังแปลกนี่ เพิ่นพันนะ พันแน่นในคันหนองอะไรพี่น้อง สีดำเนาะ พันในคันหนองบ่อนเฮาอัน บ่อนหนองบ่อนยืนนั่น บ่อนที่ว่าไปงมหอยนั่นแหละพี่น้องเอ้ย สบายดีอีกรอบเนาะพี่น้อง กินมันเบิดเลยน้ำมันนะ พันก็เป็นตาย่านแท้พี่น้องเอ้ย ใส่ แบบนั่นก็คือความจริงน่ะนะ พันก็คือบ่พัน แต่คันเฮาพันเรื่องนี้นะ พันเรื่องแบบนี้ เนี่ยพี่น้องว่ามาแล้วคนหัวลุกยำยำ น้องไผ่มาเล่าสู่ฟังว่าน้องดีแท็กน่ะอยากไปนำเขา เบิ่งแน่พี่น้องเอ้ย อันนี้ดึงไว้ ดึงไว้ เมียน่ะดึงไว้ พูน ไปฮอดบ่อนทางสีขาวเลย แม่นบ่อา แม่น ฮอดบ่ทางนี่ นี่นั่นน่ะ นี่บ่อนขี้ต้มนี่ นี่ในบ่อนขี้ต้มนี่แหละ แต่ผู้หญิงให้ยืนอยู่ แต่ผู้หญิงน่ะยืนอยู่คันหนองพู้นพี่น้อง ยืนอยู่คันฝายพู้น มันก็บอกตรงเลยว่า ข่อยเข้าไปบ่ได้ ออกมาหาข่อย เจ้าให้ย่างออกมา เบิ่งแน่พี่น้อง เว้ามาแล้วคนคิงหาหลุด ลูกโลดพี่น้องเอ้ย ป๊าด บอกให้น้องดีแท็กออกไป เพราะว่าเพิ่นเข้ามาบ่ได้ เพราะว่าเจ้าที่เจ้าทางเพิ่นแฮงหั้นนะพี่น้อง แล้วเพิ่นออก เพิ่นเข้ามาบ่ได้ แล้วเพิ่นเอิ้นน้องดีแท็กออกไป พี่น้อง ไปอะไรได้นี่ น้องดีแท็กน่ะสิไป ตกลงนำเขาน่ะสิไปแล้วพี่น้อง เบิ่งแน่นะ บอกเมียเรียบร้อยเลย บอกเมียเรียบร้อยแล้วว่าซะ ข่อยสิไปนำเขาเด้อ ผู้หญิงนะ ผู้สาวใด แม่นบ่ซ้ำเฮาซ้ำบ่จัก ผมยาวๆ สูทดำๆ ส่งกะดำ เสื้อกะดำ ดำเบิด โอ้โห มื้อนี้พี่น้องคนคิงลูกยำยาบผีปอบพี่น้องเอ้ย สยาม พอต่อมาบัดนี้หาเฮ็ดหยังบ่ได้ก็เว้ากันงอแงมงอแงมแล้วก็ไป แล้วก็มีหมาดำอีก หมาดำหกโตมานำหลัง หมาดำหกโต อยากมาเอาผู้นี้มันเอาอยากมาคบผู้นี้ อยากมาคบแต่เอาแท็ก อยากมาเอาแต่น้องดีแท็กพี่น้อง เออ เป็นในความพัน ไล่หมาดำ เลยน้องไผ่นะถามว่าเฮ็ดงานอยู่แถวนี้บ่ เพราะว่าบ่ได้เฮ็ด มันบอกว่ามันบ่ได้เฮ็ดงานทำมาแถวนี้ มันอยู่แถวนี้ อยู่ใกล้เจ้า นี่บอกผู้นี้เขาอยู่ใกล้เจ้า เอาแท็กไปน้องไปหยังหาไปผู้เดียวเด็ดขาด นี่ ไปไสก็ตาม บ่ให้นอน บ่ให้นอนเลยผู้เดียวนี่ ไปไสก็ตาม บ่ต้องนอน บ่ต้องหยังเลย ไปไสเอาเมียไปนำ ไปน้องก็ต้องไปนำกันโลด มันแฮงเว้าอยู่ เมียจะเพ้อมื้อใด น่ะ มันเอ่ยคำ เบิ่งแน่พี่น้อง อันนี้ยังตกลงนำเขาอยู่ เพ้อมื้อใดว่าซะ เบิ่งแน่พี่น้อง อันนี้คือในความฝันเด้พี่น้อง พันก็คือบ่พันน้องไผ่เนี่ยมื้อนี้นะ ตื่นมาตี 1 เขาจนไห้ ไห้คือว่าไห้ว่าผัวสิไปนำเขาน่ะ ดึงว่าจะคือบ่อยู่เฮาว่ะ ตื่นมาก็ไห้ อันนี้ก็เหลือใจ เจ้าก็ฮักข่อยอยู่ติ คือว่าเห็นด่าซุมื้อ เมียฮักกับเมียฮักกันเลยเนาะ เขาฮักก็สิปากสิเว้าหยังใส่ตู้บ่ เฮ็ดหยังเขาก็เซยของเขาบ่ฮัก มื้อนี้พี่น้องเอ้ย ว่าเพ้อมื้อใดว่าซะ วันอันว่าน้องด่าน่ะเพ้อมื้อใดสิมาเอามื้อนั้นพี่น้อง เพราะมันอยากยากผัวชาวบ้านนะ มื้อนี้หน้าขาวแต่สูทดำพี่น้อง สูทดำเด้อ สูทดำ พังเอาเด้อพี่น้องเอ้ย เว้ามาแล้วคนคิงลุกเด้ นี่พี่น้อง เลยป่าไปนี่มันมีคันหนองพี่น้อง ยืนถ่ายอยู่หั่นแหละ เฮาเขาคิด เฮาเชื่อพระเจ้าเนาะ มันก็บ่กล้าเฮ็ดให้เฮาปานใด เขาคิดหั้นนะพี่น้อง น้องไผ่เฮาพัดเขาคิดเลย แต่น้องดีแท็กนะถือ เออ มันก็เลยแบบนั้น มันคนละสถานที่ หนึ่งมากับเจ้าที่เจ้าทางเพิ่นปกปักรักษาลูกหลานเนาะ แม่สิจุดธูป มื้อนั้นยังบ่ได้จุดเด้อนี่ ยังบ่ให้แม่ได้บอกเอาธูปไปจุดเด้อ ให้เจ้าที่เฮาอันนั้น ปกปักรักษา บ่ได้ไปทางใดเด้พี่น้อง เพิ่นว่าเพิ่นอยู่แถวนี้แหละ อันที่ว่าฝันเห็นนะ ว่าบ่ได้เฮ็ดงาน บ่ได้เฮ็ดหยัง มันบ่ได้เฮ็ดงานเด้ มันหากอยู่แถวนี้ หากอยู่แถวนี้ว่าซะ ก็เลยถามว่าพังพุ้นน่ะไม่มีบ้านคนบ่หั้นนะ มาคือฮู้บ่ ฮู้จังได๋วะเนาะ ฮะ ฮู้จังได๋มีคนอยู่แถวนี้ บ่แม่นชุเจ้าไปเลาะเบิ่งแถวนั้นบ่ มื้อสิไปแอมบ่จักเด้ ไปไส ไปเอาข้าวนำแม่นะ ไปเอาผักคะนำแม่มื้อนั้นนะ เออ แม่นแล้ว เมื่อไหร่ ยามแลงเฮาก็พันน่ะ บ่แม่น มันไปผักคะกันเมื่อวานนี่ มื้อซื่นน่ะ เนี่ยเจ้าก็พันตอนแลง ตอนแลงเลย ก่อนมื้อหั่นจะพันมันเนี่ยน่ะสิเป็นทิศแหละ บ่ฮอดแท็ก ไปเบิ่งตัวข้อความข่อยส่งให้แม่นะ มื้อคืนนี่หนึ่งให้พญาอธิษฐานให้นะ คืนวานนี่หั่นแล้ว แหวนไปเอาผ้า บ่แม่นเนาะ นำหลัง มันก่อนมื้อหั่น เท่าไรมื้อ แม่น อายุเพียรหิวข้าว ลุงเจ้าหิวข้าว นั่นแหละพี่น้อง เลยพุ่มนี่ไปแล้วมันมีคันนอง แล้วก็ผู้อันที่พันนะ ผู้หญิงคนนั้นก็ยืนถ่าน้องดีแท็กอยู่ข้างนั่นแหละ เอิ้นให้น้องดีแท็กไปหา น้องดีแท็กก็ไปหา มาแบบหน้าด้าน มาแบบหน้าด้านๆ น้องไผ่วะ มาอยากมาขอเอาผัวหมู่ ไผสิเป็นบ้าให้ เอาเฮาออกไปฮอดมันนะ พอดีแหละ สิได้ตีกันอีก เออ เอาเห็น บ้านนี้น้องดีแท็กบ่ไป พัดเอาหมามาหกโต พัดตาแดงจูคู่ เมียเขาคุมไว้ได้บัดนี้ เฮ็ดหยังบ่ได้เลย ให้เด็กขึ้นมาแล้วบัดนี้ เด็กมันมาแล้วบัดนี้ มาหกโต หมาดำตาแดงๆ หมาตา โอ้ย ใหญ่ สูงจนที่ จนส่ำเฮือน จนส่ำอันนี้อะ มันสูงอะ พอแล้วหมากนาวนะ เบิกนาวสามสี่หน่วยป้าเอามานะ บ่แม่นเบิดบ่ เบิด มันบ่สุกแล้วสิมันกิน บ่สุก เมื่อวานผักเกษตรเฮาใส่ดิบบ่ปะ หรือว่าสิใส่สุก ลวกตัวมันจังสิแซ่บ แซ่บเลย ลวกผักเกษตรนะขวัญเนี่ย มาเปิดแก๊สให้ขวัญ อันนี้แป้งนัวเด้อ มื้อนี้พี่น้องว่ามาแล้วคนคิงลุกเด้อพี่น้อง เอามาแล้วเป็นตาอันนี้ อันนี้มันลวกให้แล้วก็ให้เขาเดียว พันแน่นี่นะ ข่อยนะบ่อยากพัดนี่นะ ใจบ่ดีเลยได้ข่อยนะ จนบ่อยากปะ ผู้นี้เฮาสิเล่าเจ้าพังอยู่ เฮาโทรไป ก็บ่ได้เล่า คันนั้นพ่อใหญ่กับแม่ใหญ่เพิ่นอยู่นี่ เพิ่นน่ะบ่มีหยังก็อันนั้นอยู่ดอก ก็บอกว่า แล้วเรื่องท้ามันเนี่ย แล้วแท็กไปกับเขาไหม ไม่ได้ไป หนูจับไว้ อ๋อ ดีแล้ว หนูจับไว้อ่ะ ดีแล้ว ถ้าหนูไม่จับไว้นี่ไม่อยากคิดเลยนะ สภาพจะเป็นยังไง บอกแบบนี้ แต่มันเข้ามาไม่ได้ใช่ไหม มาไม่ได้ มันยืนอยู่ตั้งไกลอ่ะ เจ้าที่ จ้ะ อันนี้ก็ลุก หั่นแหละ คนคิงลุกเบิดเลยยังวะ น้อง อันนี้ก็ อันนี้ความพันน่ะก็ได้ ยืนปากระโตขลุงขลุงอย่างไปน้ำมัน บอกเฮาโลด ยืนแล้วก็บอกเมียโลด ขอไปก่อนเด้อ ขอไปนำเขาเด้อ จะอยู่คนเดียวเด้อ บอกว่านี่แหละ บอกเมีย ให้เมียอยู่ผู้เดียว บ้าบ่ มานำกันสิมาปากัน เอาก็หาจะมานำกัน เมียผู้เดียวบ่หมอนี่เฮาอะ ในความพันน่ะก็ได้ ก็ดึงเอาแล้วเฮาก็ได้ สิไปไสเฮาอะ แต่นี่บ่แนมหน้าเมียเลย หน้าหาเบยไปทางนั้น ตานะ ได้พัก พันก็คือบ่พัน พันว่าคือบ่พันได๋ เดี๋ยวเอาน้ำไป ตื่นมาตี 1 เฮาก็จนตกใจ ในความพันน่ะกะผัว ในความพันน่ะกะอันนั้น ตื่นมากะผัวนอนแจ้ เมียก็นอนแจ้ อยู่คนละที่ แต่มือหา แต่มือดึงกันไว้แบบนี้ เฮาก็ไห้ เฮาน่ะไห้ ตื่นมาแล้วไห้ ในความพันน่ะไห้ ในความพันน่ะ ตื่นมาก็ไห้เลย เหลือใจว่าคือแบบมานำกันก็สิถิ่มเฮาน่ะ แบบนี้ แม่ เออ เอาเกิบไป เกิบ หวยก็ใส่ขึ้นมาแล้วแหละ เห็นกันมื้อเดียวก็สิไปนำกันแหละเฮาว่า เฮ็ดฮ้ายแล้วนี่ก็ได้ ผู้หญิงใส่ชุดดำ งามแฮงแต่บ่ ตาหน้าขาวเปิ้นเวิ้นอยู่ แต่มันหายิ้มได้ ยิ้มเยาะเย้ย อ้าว เจ้าคือบ่รู้อันนั้นอ่ะ มัน ฮะ ใส่น้ำ บ่ใส่ก็ได้ มันสิอันนั้นติ บ่เป็นหยัง เฮาเคยตำแบบนี้ ใส่เบิดบ่ หรือบ่ต้อง บ่ละ บ่ต้องใส่เบิดดอก ตำ มันยุบเลย เอาไว้แค่นี้นะ หน่อไม้เด้สินะ หน่อไม้แบบนี้ป้า เอาไว้ใส่แบบนี้ นี่พี่น้องเอ้ย พันก็คือบ่พันนะจ๊ะ ว่ามาเป็นตาย้านอะหยังเด้